呢個影片會以廣東話嘅諧音去朗讀爪哇語嘅詞庫。鼓樓神撚屎撈播錯咗蝕枝豆，鼓樓絲撈波索咗喎屎枝達歡。鼓樓神撚屎撈播咗喎，鼓樓神撚絲撈波索咗喎。鼓樓神撚馬比啲過零，鼓樓神撚馬嗌比迪過零。鼓樓神撚安比巴優，鼓樓神撚安比巴優。鼓樓神撚勒個落印度字啊，鼓樓神撚尼哥落印度尼西啊。鼓樓阿粒問撚數個咯，鼓樓阿粒問硬屎哥落。